హాయ్ ఫ్రెండ్స్, దిస్ వికీ. వెల్కమ్ టు ది టెక్నిక్ గురు ఛానల్. ఈరోజు మన వీడియోలో ఆల్రెడీ thumbnail చూసి ఉంటారు కదా. సో లెట్స్ గెట్ స్టార్టెడ్. మీరు ఒక 1080p గేమింగ్ పీసీ బిల్డ్ అయితే చేసుకోవాలి అని అనుకుంటున్నారా? అది కూడా బడ్జెట్లో. అండ్ మనకి 35,000 ప్రైస్ సెగ్మెంట్లో 1080p గేమింగ్ చేయొచ్చు అండ్ ఎడిటింగ్ కూడా సాఫ్ట్వేర్స్ అన్నీ యూస్ చేసుకోవచ్చు. సో దీనికోసం మనకి ఒక బెటర్ ప్రాసెసర్ అండ్ దాని కాంబినేషన్లో వచ్చి బెటర్ మదర్ బోర్డ్ అయితే తీసుకోవాలి. అండ్ మనకి ప్రాసెసర్ వచ్చేసరికి AMD Ryzen 3200G సెకండ్ జనరేషన్ ప్రాసెసర్ అనమాట. ఎందుకంటే ఇది మన బడ్జెట్లో అయితే ఇది బెటర్, ఎందుకంటే ఇది ఆల్రెడీ ఇంటిగ్రేటెడ్ 8 గ్రాఫిక్స్ అయితే రావడం జరుగుతుంది. అండ్ ఇది 4 కోర్స్ అండ్ 4 థ్రెడ్స్తో అయితే రావడం జరుగుతుంది. అండ్ మీరు ఎక్స్ట్రాగా అయితే గ్రాఫిక్ కార్డ్ అయితే కొనవసరం లేదు, బికాస్ ఇది ఆల్రెడీ ఇంటిగ్రేటెడ్ గ్రాఫిక్స్తో అయితే రావడం జరుగుతుంది కాబట్టి. అండ్ ఎక్స్ట్రాగా కొనవసరం లేదు. అండ్ నాకు ఇంకా 1080pలో అల్ట్రా గేమింగ్ చేసుకుంటాను అని అనుకుంటే మీరు ఎక్స్ట్రాగా గ్రాఫిక్ కార్డ్ అయితే యాడ్ చేసుకోవచ్చు. అండ్ దీని ప్రైస్ వచ్చేసరికి 8,280. కానీ ఇది మీరు బయట మార్కెట్స్లో కొనుక్కుంటే ఈజీగా మీకు అరౌండ్ 7,500కి అయితే ఈజీగా దొరికిపోతుంది. అండ్ మీరు హైదరాబాద్లో ఉంటే ఆల్రెడీ మీరు సికింద్రాబాద్ సిటీసీ మార్కెట్లోకి అయితే వెళ్ళండి, ఈజీగా ఒక 7,500 లోపల అయితే దొరుకుతుంది. అండ్ మనం అన్ని క్యాలిక్యులేట్ చేసుకుందాం, ఎందుకంటే మన ప్రైస్ సెగ్మెంట్ దాటకుండా మనం వెళ్ళకూడదు. సో మనం 7,500 వేద్దాం ఈ ప్రాసెసర్కి. అండ్ నెక్స్ట్ వచ్చేసరికి దీనికి కాంబినేషన్లో వచ్చే మదర్ బోర్డ్. అది మదర్ బోర్డ్ చాలా మంచి మదర్ బోర్డ్ అయి ఉండాలి. అండ్ నెక్స్ట్ జనరేషన్ ప్రాసెసర్ కూడా అది యూజ్ అయ్యేటట్టు ఉండాలి, ఎందుకంటే ఇది ఫ్యూచర్ ప్రూఫ్ అనమాట. ఫ్యూచర్ ప్రూఫ్ మదర్ బోర్డ్. ఎందుకంటే ఇప్పుడు సపోజ్ మీరు Ryzen 3 వేసారు అండ్ నాకు ఇంకా ఎక్స్ట్రాగా కావాలి అంటే ఫ్యూచర్లో నేను అప్గ్రేడ్ చేస్తాను, ఇంకా మంచి మంచి ఎడిటింగ్స్ అయితే యూజ్ చేస్తానంటే అప్పుడు మీరు Ryzen 5 కూడా యూజ్ చేయొచ్చు ఈ మదర్ బోర్డ్లో. Gigabyte GA A320M-H మదర్ బోర్డ్. ఇది ఈజీగా మీకు 4,133 కదా ఇక్కడ MD కంప్యూటర్స్లో. ఇది అమెజాన్లో అయితే అవైలబుల్ లేదు, సో నేను MD కంప్యూటర్స్లో అయితే చూపిస్తున్నాను. సో ఇది మీకు కూడా ఈజీగా మీరు బయట మార్కెట్స్లో కొంటే ఈజీగా 3,250 అరౌండ్ సపోజ్ 3,300 అలా దొరికేస్తుంది ఈజీగా. సో మనం అది కూడా యాడ్ చేసేద్దాం, 3,300. అండ్ నెక్స్ట్ వచ్చేసరికి మనకు కావాల్సింది ఒక ర్యామ్. దీనికి మనం 4GB వేస్తే ఇది బెటర్ పర్ఫార్మెన్స్ అయితే రాదు, ఎందుకంటే నేను ఆల్రెడీ ఒక ఎక్స్పీరియన్స్తో చెప్తున్నాను. ఇంత గ్రాఫిక్స్తో నేను చేయాలి గేమింగ్ అవన్నీ అంటే 4GB వేసుకుంటే మీకు నార్మల్గా అయితే వస్తుంది. మీకు మంచి గేమింగ్ నడవాలి అంటే సో 8GB వేసుకోండి. అండ్ ఇది DDR4 సాకెట్స్ ఉన్న మదర్ బోర్డ్ కాబట్టి మీరు 8GB DDR4 ర్యామ్ అయితే తీసుకోండి. మీకు డౌన్ క్లాక్ అయితే అయిపోతుంది. సో మీరు 8GB DDR4 3000 అయితే తీసుకోండి. ఇది అరౌండ్ 4,500 అయితే అమెజాన్లో ఉంది. నేను లింక్ డిస్క్రిప్షన్లో ఇస్తాను, మీరు అక్కడికి వెళ్ళి బై చేయండి. మీ దగ్గరలో మార్కెట్స్ ఉన్నాయి, కంప్యూటర్ మార్కెట్స్ సేల్స్ బాగా తక్కువగా అయితే దొరికిపోతుంది అని అనుకుంటే మీకు ఈజీగా ఇది అరౌండ్ 4,300లో అయితే దొరికేస్తుంది. ఆల్రెడీ డీల్స్ వస్తూ ఉంటాయి అప్పుడప్పుడు. సో మీరు అమెజాన్లో తీసుకోండి, ఇది బెటర్. ఇది నేను చెప్పేవి కొన్ని అమెజాన్లో తీసుకోండి, కొన్ని ఆన్లైన్లో తీసుకోండి, కొన్ని బయట తీసుకోండి. అప్పుడైతే మీకు కరెక్ట్గా ప్రైస్ సెగ్మెంట్లో వస్తుంది. సో దీన్ని యాడ్ చేద్దాం, ఒక 4,300 యాడ్ చేద్దాం. సో ఇక్కడికి వచ్చేసరికి 15,100 అయింది. నెక్స్ట్ వచ్చేసరికి మన డేటాని అంతా స్టోర్ చేసుకోవడానికి ఒక హార్డ్ డిస్క్ అయినా SSD అయినా కావాలి. సో SSD బదులు హార్డ్ డిస్క్ వద్దు అని ప్రిఫర్ చేస్తాను, ఎందుకంటే మీరు గేమింగ్ చేసేటప్పుడు మీకు ఫాస్ట్ బూట్ అయితే ఉండాలి కాబట్టి అన్ని మీరు Windows 10 అయినా యూస్ చేయండి, Windows 7 అయినా యూస్ చేయండి. మీకు ఫాస్ట్ బూట్ అయితే SSD అయితే ఫస్ట్ అంటే స్పీడ్ ఇస్తుంది. అండ్ స్పీడ్ అనేది మీకు హార్డ్ డిస్క్ లో కన్నా SSDలో అయితే స్పీడ్ ఉంటుంది. సో నేను 240GB SATA SSDని అయితే ప్రిఫర్ చేస్తాను. ఇది అరౌండ్ 3,489 ఉంది కదా, ఈజీగా ఇది ఆల్రెడీ డీల్స్ లో మీకు అరౌండ్ 3,300కి అయితే ఈజీగా వచ్చేస్తుంది. మీరు బయటికి వెళ్ళి కొనుక్కున్నా ఇది ఈజీగా 3,300కి అయితే వచ్చేస్తుంది. సో ప్రిఫర్ చేస్తాను. లేదంటే మీకు ఇంకోటి ఉంటుంది, లైక్ ఇక్కడ చూడండి SSD తక్కువలో అయితే మీకు ఉంటాయి కింగ్ స్టోన్. ఇది అరౌండ్ 2,500లో అయితే మీకు ఈజీగా వచ్చేస్తుంది 240GBది. మీరు ఇది కొనుక్కోండి, ఎందుకంటే ఇది బెటర్. సో 2,500 వేద్దాం. అండ్ నెక్స్ట్ వచ్చేసరికి SMPS, ఎందుకంటే పవర్ సప్లై కావాలి కాబట్టి మీరు ఒక బెటర్ SMPS తీసుకోవాలి. సపోజ్ మదర్ బోర్డ్ సాకెట్ కి అన్నిటికీ మంచి పవర్ అయితే ఇవ్వాలి కాబట్టి ఒక బెటర్ మంచి SMPS అయితే తీసుకోండి. 500 వాట్ది లేకపోతే 450 వాట్ కూలర్ మాస్టర్ అయినా పర్వాలేదు. ఈజీగా మీకు ఇది 2,200కి అయితే వచ్చేస్తుంది బయట మార్కెట్స్ లో అయినా అమెజాన్ లో అయినా. సో అది కూడా వేసేద్దాం 2,200. అండ్ మీరు ఇవన్నీ కొన్ని ఆన్లైన్ లో తీసుకోండి,
కొన్ని బయట తీసుకోండి. సో మీరు కంపేర్ చేయండి. ఫస్ట్ అయితే మీరు పీసీ బిల్డ్ చేసుకోవాలి అని అనుకుంటే ఫస్ట్ ఆన్లైన్లో అండ్ ఆఫ్లైన్లో రెండు కంపేర్ చేసి ఎక్కడ మీకు బెటర్ ప్రైస్ అండ్ మంచి క్వాలిటీ ప్రోడక్ట్ వస్తుందో అక్కడే కొనండి. ముందే నేను ఇక్కడ ఈ అన్న చెప్పాడు, ఈ యూట్యూబర్ చెప్పాడు, ఇక్కడ కొనేయండి అక్కడ కొనేయండి అని కొనకండి. మీకు ఎక్కడ కరెక్ట్గా వస్తుంది అక్కడే వెళ్ళి కొనండి. నెక్స్ట్ వచ్చేసరికి ఒక క్యాబినెట్ అయితే కావాలి కదా. ఇవన్నీ కాంపోనెంట్స్ మనకి పెట్టాలనుకుంటే లైక్ మదర్ బోర్డ్, ఇవన్నీ ర్యామ్, ప్రాసెసర్ ఇవన్నీ ఇన్సర్ట్ చేయాలి. ఒక మంచి దాంట్లో అయితే ఒక మంచి క్యాబినెట్ అయితే రావాలి. ఇది లుక్స్ కూడా చాలా బాగుంటాయి. మీరు అరౌండ్ ఇది 3000లో అయితే మీకు వచ్చేస్తుంది. ఇగో ఇది చూడండి, యాంటీ స్పోర్ట్స్ ఇవన్నీ ఉన్నాయి. నేనైతే ఆన్లైన్ అయితే ప్రిఫర్ చేస్తాను, ఎందుకంటే మీకు 1 year వారంటీ అయినా జస్ట్ అండ్ 10 days రీప్లేస్మెంట్ అయినా ఈజీగా జరుగుతుంది కాబట్టి మీరు ఆన్లైన్లో అయితే కొనండి. ఇది అరౌండ్ 3500కి అయితే ఈజీగా వచ్చేస్తుంది. నెక్స్ట్ వచ్చేసరికి మనకి బెటర్ గేమింగ్ పర్ఫార్మెన్స్ అయితే కావాలంటే మనకి బెటర్ రిఫ్రెష్ రేట్ ఉన్న మానిటర్ అయితే కావాలి. సో నేను సజెస్ట్ చేసేది ఏసర్ 22-inch గేమింగ్ మానిటర్. ఇది ఏసర్ నైట్రో మోడల్ నెంబర్ చూసుకోండి, ఇది గుర్తుపెట్టుకోండి. ఇది సూపర్ మానిటర్. అసలు 75 Hz రీఫ్రెష్ రేట్ అయితే రావడం జరుగుతుంది అండ్ 1 milli/second మీకు స్పీడ్ అనేది ఉంటుంది అండ్ 2 HDMI పోర్ట్స్ అండ్ 1 VGA పోర్ట్ అయితే రావడం జరుగుతుంది. అండ్ ఇది లుక్స్ తో పరంగా పర్ఫార్మెన్స్ పరంగా చాలా బాగుంటుంది ఈ మానిటర్ అయితే. సో ఇది అరౌండ్ 8800 అయితే అమెజాన్ లో ఉంది. నేను బెస్ట్ బై లింక్ డిస్క్రిప్షన్ లో అయితే ప్రొవైడ్ చేయడం జరుగుతుంది. మీకు అరౌండ్ ఇది 8500కి అయితే వచ్చేస్తుంది. సో 8500. నెక్స్ట్ మనకి లాస్ట్ లో వచ్చేసరికి మనకి గేమింగ్ కన్సోల్స్ అయితే కావాలి. సో నేను ఒక కాంబోని అయితే సజెస్ట్ చేస్తాను మీకు. అదే రెడ్ గేర్ తో వచ్చిన మౌస్ కీబోర్డ్ గేమింగ్ కాంబో. ఇది చూసుకున్నట్టయితే ఒక గేమింగ్ కీబోర్డ్, ఒక గేమింగ్ హెడ్సెట్, గేమింగ్ మౌస్ అండ్ ఒక మౌస్ ప్యాడ్ తో అయితే రావడం జరుగుతుంది. ఇది అసలు సూపర్ కాంబో, ఎందుకంటే ప్రైస్ సెగ్మెంట్ లో 2600లో బెటర్ అసలు. అండ్ ఇది మీకు డీల్స్లో కానీ ఎప్పుడైనా దొరికితే 2500 అరౌండ్ అంతే తగ్గుతుంది, ఎందుకంటే మీకు దీంట్లో RGB మౌస్, RGB కీబోర్డ్ అండ్ RGB హెడ్సెట్స్తో అయితే రావడం జరుగుతుంది. మీకు ఇక్కడ కొన్ని శాంపుల్ పిక్స్తో అయితే చూపిస్తాను నేను. ఇదిగోండి మౌస్, ఇదిగోండి ఇలా ఉంటుంది, చాలా సూపర్గా ఉంటుంది అసలు. ఇప్పుడైతే సోల్డ్ అవుట్లో ఉన్నాయి. మీకు ఎప్పుడు దొరికేసిన మీరు ఒక్కొక్కసారి నేను లింక్ డిస్క్రిప్షన్లో ఇస్తాను కదా, దాన్ని ట్యాప్ చేయగానే మీరు దీంట్లోకి డైరెక్ట్గా వెళ్ళిపోతారు. అప్పుడు మీకు అవైలబుల్గా కనపడంగానే బై నౌ అని కొట్టేయండి, ఎందుకంటే బెటర్ అసలు చాలా. అండ్ ఇది కూడా యాడ్ చేసేసుకుందాం మనం క్యాలిక్యులేషన్లో, ప్లస్ 2500. అండ్ మీకు ఇక్కడ ఇంకా 700 అయితే ఉండిపోయింది అని అనుకోకండి, ఎందుకంటే మీకు సపోజ్ డీల్స్ దొరికినా దొరకకపోయినా అటు ఇటుగా మీకు 700 అయితే ఈజీగా ఖర్చు అయిపోతాయి. సో మనకి లాస్ట్కి వచ్చేసరికి 35,000లో అయితే మన గేమింగ్ సెటప్ అయితే రెడీ అయిపోతుంది మీ ఇంట్లో. అండ్ ఈ వీడియోకి ఇంతే ఫ్రెండ్స్. అండ్ మీకు ఒక టార్గెట్ అయితే ఇవ్వదలుచుకున్నాను, అది 300 likes టార్గెట్. మీరు ఎలా అయినా కంప్లీట్ చేసేస్తారని ఆశిస్తున్నాను. అండ్ మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. అండ్ మళ్ళీ మనం నెక్స్ట్ వీడియోలో అయితే కలుద్దాం. అండ్ మీకు ఏమైనా డౌట్స్ ఉంటే నాకు ఇన్స్టాలో అయితే మెసేజ్ చేయండి. ఇలాంటి కంప్యూటర్ రిలేటెడ్ అండ్ టెక్ అప్డేట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి. అండ్ దిస్ ఇస్ వికీ సైనింగ్ ఆఫ్.